안녕하십니까. 코골이 전문 이비인후과 배송 원장입니다. 오늘은 코골이 수술 했는데 효과가 없다고 하는 경우도 있어요. 그 얘기 잠깐 해드리고자 합니다. 저희 병원도 그렇고 다른 병원도 그렇고 그것 때문에 코골이 수술은 엉터리야 이렇게 얘기하시는 분들이 계시는데 저희 병원은 솔직히 말하면 그런 분들이 굉장히 소수예요. 왜냐하면 그런 분들이 많으면요, 이 병원 자체가 운영이 될 수가 없어요. 상식적으로 그렇지 않아요? 우리가 크게 규모 있게 식당을 냈어요. 근데 음식에 맛이 없어. 그럼요, 홍보 아무리 해도요, 6개월 이내에 그냥 망합니다. 그러니까 저희 병원이 코골이를 한 지 제가 한 10년, 15년 이상 됐는데 이게 진짜로 효과가 없는 술이에요. 쌍꺼풀이 효과가 없어요. 그럼 성형외과 망하는 거. 비염, 충농증, 편도, 코골이 사는데 효과가 없어요. 그럼 그 병원도 솔직히 말하면 나락으로 가게 되겠죠. 자, 그래서 효과는 분명히 있는데 문제는 뭐냐면 일부 분들은 효과를 못 느낀다는 거예요. 그런 분들에 대한 얘기를 좀 해드리려고 하는 거예요. 자, 효과가 별로 없다면요, 결국에는 남은 문제가 있다는 거예요. 자, 무슨 말이냐면 코골이는 무조건 세 군데를 뚫어야 돼요. 이렇게 해요. 길은, 숨 쉬는 길은 코, 목 위, 목 아래. 떨리는 건 목구멍이고요. 시작은 코에서 시작하는 바람 들어가면서 이 세 군데를 다 넓혀야 됩니다. 근데 제가 오면 항상 말씀드리지만 1번, 2번은 어렵지 않아요. 3번이 어려워요. 아래쪽이. 이쪽은 밥풀과 공기가 나눠지는 부분이라 여차하면 사례가 걸리는 문제. 그리고 밥 먹을 때 불편감을 느끼는 문제, 이물감 문제 이런 게 오기 때문에 이쪽을 갖다가 저희는 실은 초반에 안 건드리고 시작을 해요. 안전하게. 그러니까 수술은 제한이 뭐냐면 위험, 재발, 부작용은 없는 것만 해야 되거든요. 그러니까 저희 병원은 100 중에 70만 해요. 100을 다 하면 부작용 온다는 얘기예요. 그래서 100 중에 70만 하고 나머지는 기다려요. 그러니까 수술하고 2달을 기다려요. 코랑 목을 뚫어놓고 2달 후에 평가를 하기 시작하기 그때부터예요. 2달 후에 1달, 2달, 3달을 지켜보는 거죠. 지켜봐서 이분이 너무 만족해. 그럼 게임 끝. 관리, 몸 관리, 뱃살 안 나오게. 이게 기본이고. 수술하고 나서 이제 2달 지나고부터 1달, 2달, 3달 평가했는데 효과가 있는데 미진해. 좀 부족해. 그럼 거의 추가적인 치료가 들어갑니다. 그 치료의 대표적인 게 저희는 보통 입 다물고 자기 하는. 왜 입 벌리면 계속 이렇게 되니까. 입 다물고 자는 턱밴드를 사용하거나. 그래서 조절하는 분들이 대부분인데 그래도 너무 안 돼. 그럼 폐활량이 너무 안 좋은 분들이에요. 나이가 너무 연세가 많으시거나 혹은 뱃살이 너무 많이 나온 분들, 이런 분들한테는 양압기나 구황내 장치를 활용하기도 해요. 그러니까 이게 수술이라는 게 맹장술처럼 떼우 끝 이런 게 아니라 단계별로 간다는 거죠. 그래서 만약에 혹시라도 지 영상을 보신 분들이 저희 병원에 수술했는데 아이 뭐야 효과 별로 없었어, 나 6개월 지났는데 효과 없어, 1년 지났는데 효과 없어, 이러면 집에서 끙끙거리지 마시고 병원에 오세요. 와서 수술한 부분이 잘 됐는지, 잘 됐다면 그 다음 단계로 부족하면 뭘 해야 되는지, 여기다가 어찌 보면 평생 관리해요. 그럴 거 아니에요. 이빨도, 눈도, 귀도, 무릎도 평생 관리 아니에요. 잘라버리고 말 게 아니잖아요. 그렇기 때문에 코골이 무호흡은 질환이에요. 질환. 내가 갖고 있는 질환, 이거는 없애는 게 아니라 계속 관리 차원이 필요하기 때문에 그랬다가 불편한 거, 부족한 거 있으면 오시면 되고, 오시면 해결 방법이 나오게 되니까 그런 고민을 집에서 하지 말고 오시면 되겠습니다.